hai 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 ôi nài cũng Thank you.
พคือจะดำเนินการเชื่องเอาไว้ไว้แต่งอ่ะโจก็ตัดสกปรกระบบกรมครัวซาระบบเนี้ยที่เพียบคลังคลาดอปนัดคือช่วยบำบัดกายชื่อจกจับขนมใส่ดมฉันตั้งจรมกกระดิทลารมอสบายสมบองโพนสนับบาลวลมุกตุกอูอับสปกสราปุ่นชื่อสำลักไรสำลักเชิงสัตว์ละอัดคำหามกบาลจงกุงรัวเลี่ยบมปงสีมังโมโตรัวเลี่ยงเพลิงชื่อจังไก่ชื่อสะใสบาดไหลสะใสแกงเชิงชื่อจองจับเรียงกายสปึกมวยชมเฮียงคลวนระบบบันติกบันตุยอมเยตาหนังเนื่องปัญญาชิชราอันเกียดเงียบบองโพนมาใจใจได้มุกสนับอ้อยต้อนดอยกรมหุ่น EBC อาศัยทานเตะเล็กปีร้อยหกประมุยพลาวมาร้อยหาสับปิงตียงตึกหลองตีปีคันตูลกอกเรียกเทียนีพนมปิงโซมบองโพนจำตูรสับเลยโซนดับปีปมบุญร้อยแปดมวยมาร้อยมาเผยพรำมักใส่เตี๊ยบโซมบองโพนจำเลยโซนดับพรำปมบุญร้อยแปดมวยมาร้อยมาเผยพรำจำไม่บานสมบองโพนอมเยตาเขียวเปร่งกะลารามาดีกาปรากำคานยกมอกเลียบรึกไอเป็นไอพรำดูถูสระสรานอัดปรุยเพยไอยังตึกบ้านถูสระอัดปรุยเพยยังชื่อสละจะจักรมัวรั่วกระทะตัวโรเล่เพลิงโรเล่สะใสแกงจืดสปักสะปนฉีกบาลวนมกหรือสละติหรือแคมออกได้บารอมหรือปัญหาชื่อจกจับได้ครั้งแต่ปลาเปรงกุลารามาดิการามาดิกาจับใบตรมินครอบครัวซาเปรงกุลารามาดิกาตุ้มแม่ตุ้มน้องตุ้มสับเล็กโซนปีประบุนแปดมวยมวยเรย์มาไพ่แปมนึกซาดับแปมประบุนแปดมวยมวยเรย์มาไพ่แปมรามาดิกาครูเปิดสังกูบอทอมขนมครัวซาเฮ้ยหลบบ้องตาหลบบ้องการไอ้เคยแต่สกปรกมันมอมมุนตัวแต่ซ้องสกปรกขยมเวียตายตายจังไอ้มันดังเชื่อมันดานมาปีไอ้ตีอู้ยจังไงหลบบ้องเชิญซาหลบบ้องพลัดแต่พออาหารบ่มป้อนพ่อเกมเออ
อาหาบอมปอนไอเตนเนี่ยอาหาบอมปอนนัวชโมทาสปิโรลินามาก้าอาหาบอมปอนสปิโรลินามาก้าเจ็บผลิตภัณฑ์อาหาบอมปอนดอปิเซระบบโปรตีนญี่ปุ่นแต่ผสมเจงปีสไลสปิโรลินากำรัดเล็กมุยรวมจมวยหนึ่งโรคจิตมาก้าสำหรับตรวจตรงเรียงกายมนุษย์แต่ตรวจตรงไอเรื่องมอมล่างวิ่งเรียงกายตรวจตรงโซเปล่าสปิโรลินามาก้าใช้ใจประดมกในกรมพลเอบีซีอาศัยธรรมแต่เล็กปีละหกสประมวยพลายบราหาสับสังกัดตักลอปีขั้นตัวกอกเรียกคณีพนมปิงแต่ตองตู้รสับเลยโซนดับปีไก่สับประมัยดับมวยมาไพ่ปรำโซนดับปรำไก่สับประมัยดับมวยมาไพ่ปรำโซนปัดสับประมัยปรำใบร้อยไก่สับประมัยดับมวยมาไพ่ปรำបាទសូមជំរាបសួរដល់បងប្អូនលោកតាលោកយាយប្រិមិត្តយើងទាំងអស់ដែលកំពុងទស្សនាតាមប្រព័ន្ធ Facebook ហើយជំរាបសួរដល់កំពុងដែលកំពុងទស្សនាតាមប្រព័ន្ធ YouTube ផងដែរបាទហើយក៏អត់ភ្លេចដែរលោកតាលោកយាយប្រិមិត្តយើងដែលកំពុងតែតាមដានស្ដាប់នៅកម្មវិធីពន្លឺសុខភាពដែលយើងមានការផ្សាយតាមរយៈវិទ្យុ VO FM 105.5 ពីរាជធានីភ្នំពេញវេលាម៉ោង8ទៅម៉ោង9យប់ខ្ញុំបាទតំណាងក្រុមហ៊ុន EBC ក៏សូមស្វាគមន៍និងជំរាបសួរផងដែរបាទហើយសម្រាប់ប្រិមិត្តយើងបាទដែលស្ដាប់តាមរយៈវិទ្យុអាស៊ីអាគ្នេយ៍ FM 106ដែលយើងមានការចាក់ផ្សាយពីម៉ោង1ម៉ោង2រសៀលខ្ញុំបាទតំណាងក្រុមហ៊ុនក៏សូមស្វាគមន៍និងជំរាបសួរផងដែរបាទនេះគឺជាកម្មវិធីពន្លឺសុខភាពហើយកម្មវិធីពន្លឺសុខភាពឧបត្ថម្ភធំដោយក្រុមហ៊ុន EBC បាទកម្មវិធីពន្លឺសុខភាពរៀបចំឡើងដោយមានខ្ញុំបាទតំណាងក្រុមហ៊ុន EBC តែងតែចូលរួមនៅក្នុងកម្មវិធីផ្ដល់ជាចំណេះដឹងតាមរយៈការបកស្រាយពន្យល់បង្ហាញដែលមានលើកជាប្រធានបទនឹងជាច្រើនបាទប្រធានបទដែលយើងកំពុងតែលើកមិនទាន់បានបញ្ចប់នោះគឺអាចកំបាំងរបស់ Spirulina បាទតើ Spirulina នឹងវាមានប្រយោជន៍យ៉ាងណា Spirulina នឹងជួយសុខភាពអីខ្លះបងបងប្អូនអាចអញ្ជើញតាមដានស្ដាប់ណាប៉ុន្តែមុននឹងចូលទៅដល់ការបកស្រាយខ្ញុំបាទក៏សូមជម្រាបជូនដែរថាក្រុមហ៊ុន ABC បាទជាក្រុមហ៊ុនដែលមានបទពិសោធន៍យូរឆ្នាំនៅក្នុងការដោះស្រាយសុខភាពដោយប្រើប្រាស់ផលិតផលអាហារបំប៉នបាទបទពិសោធន៍ហ្នឹងគឺថាជាង20ឆ្នាំនៅក្នុងការដោះស្រាយសុខភាពចំណេះដឹងហ្នឹងគឺគ្រប់គ្រាន់ណាតាក់ទងសុខភាពរ៉ាំរ៉ៃហើយក៏ដូចជាមានផលិតផលហ្នឹងគ្រប់គ្រាន់ផងដែរបទពិសោធន៍ចំណេះដឹងផលិតផលគ្រប់គ្រាន់អាចជួយលោកតាលោកយាយបងបងប្អូនប្អូនឲ្យជាពីជំងឺបានណារាល់បញ្ហាសុខភាពរ៉ាំរ៉ៃគ្រប់បែបយ៉ាងទាំងអស់មានកាពះមានពោះវៀនមានទឹកនោមផ្អែមមានលើសឈាមមានសន្លាក់មានថ្លើមមានតម្រងនោមមានជំងឺគ្រប់ប្រភេទឲ្យទៅហៅថារ៉ាំរ៉ៃសូមអញ្ជើញមករកក្រុមហ៊ុន EBC ការពិគ្រោះយោបល់អត់មានគិតលុយគិតកាក់ទេការពិគ្រោះយោបល់បាទបណ្ឌិតជួនដល់អតិថវិការតកតងទៅនឹងរឿងសុខភាពនេះហើយសម្រាប់លោកតាលោកយាយបងបងប្អូនដែលនៅឆ្ងាយក៏អត់បញ្ហាដែរអាចតំណាក់តំណងមកប្រព័ន្ធទូរស័ព្ទរបស់ក្រុមហ៊ុនណាក្រុមហ៊ុនធ្វើការប្រឹក្សាវិភាគទៅលើរោគសញ្ញាតាមបទពិសោធន៍និងចំណេះដឹងជាច្រើនឆ្នាំមកនេះដូច្នេះលោកតាលោកយាយប្រិមិត្តយើងទាំងអស់ដែលកំពុងតែមានបញ្ហាសុខភាពគឺថាកុំព្រួយបារម្ភបាទសូមតំណាក់តំណងមកក្រុមហ៊ុន EBC ណាបទពិសោធន៍នឹងគឺថាយូរឆ្នាំបាទហើយជាពិសេសផលិតផលល្អៗដែលក្រុមហ៊ុន EBC តែងតែសម្រិតសម្រាំងចម្រាញ់យកផលិតផលដែលមានគុណភាពបាទយើងយកផលិតផលល្អល្អយកមកចែកចាយមិនមែនយកផលិតផលគុណភាពទាបមកលក់ថ្លៃទេអត់ទេគឺយកអាល្អហ្មងបាទតម្លៃរឿងផ្សេងប៉ុន្តែសំខាន់គឺរបស់ល្អជាក់ស្ដែងផលិតផល Spirulina Maca បាទជាផលិតផលប្រចាំរបស់ក្រុមហ៊ុន EBC លើ Spirulina ធម្មតាដោយសារតែផលិតចេញពី Spirulina កម្រិតលេខ1របស់ប្រទេសជប៉ុន
รวมเชื่อมวยนั้นรุกกระเจี๊ยบเมมากาบ่าเมมากานี่คือจะรุกกระเจี๊ยบละใบนะบ่าละใบนะเชื่อไปเซ่เมาปีโปรตีปีรูมากานั่งนะบ่ามากานั่งคือดอกนกกลมปัวปีปอนตกใบปอนเม็ดนกลบนุ่มเนื้อได้เปรียบเทียบเชื่อมวยนั้นกลมปัวตึกสมบัติบ่ามากานั่งคือជារុក្ខជាតិដែលល្បីប្រៀបបានដូចជាយិនសិនអញ្ចឹងបាទមកការហ្នឹងបាទនៅខាងទ្វីបអាមេរិកណាគឺថាល្បីរហូតដល់អឺរ៉ុបឥឡូវនេះមកដល់អាស៊ីទៀតខាងជប៉ុនគេយកមើលមកការហ្នឹងមកផ្សំជាមួយនឹងណារុក្ខជាតិស្ពីរូលីណាคล้ายទៅជាផលិតផលស្ពីរូលីណាមកការបងបងប្អូនលោកតាលាយប្រិមិត្តទាំងអស់ដែលមានបំណងចង់ប្រើប្រាស់ផលិតផលអាហារបំពន់ខ្ញុំបាទនៅតែឲ្យយោបល់ថាស្ពីរូលីណាម៉ាកាគឺជាផលិតផលលើស្ពីរូលីណាធម្មតាបាទអញ្ចឹងបងបងប្អូនណាសូមអញ្ជើញប្រើប្រាស់ណាគឺប្រកាសជាទទួលលទ្ធផលហើយឲ្យតែប្រើឲ្យបានដល់កម្រិតមួយដែលស្តង់ដាររបស់គេណាហើយនឹងប្រើឲ្យបានយូរបាទយ៉ាងតិចក៏ចូល2 3ខែណាយើងនឹងឃើញលទ្ធផលហើយអ្វីដែលលទ្ធផលបង្ហាញនោះនឹងដឹងតាំងពីកម្លាំងតាំងពីជំងឺផ្សេងផ្សេងដែលធ្លាប់កើតមានគឺថាថមថយប៉ុន្តែទោះបីយ៉ាងណាក៏ដោយបើសិនលោកតាលោកយាយប្រិមិត្តដែលមានបញ្ហាសុខភាពក៏ត្រូវការពិគ្រោះយោបល់ដើម្បីជួយឲ្យឆាប់ទទួលលទ្ធផលគឺថាយើងមានការផ្សំផលិតផលណាដើម្បីឲ្យត្រូវជាមួយនឹងជំងឺទៀតណាអញ្ចឹងគឺថាអញ្ជើញតំណាក់តំណងណាបើសិនឲ្យលោកតាលោកយាយប្រិមិត្តយើងដែលកន្លងមកដោះស្រាយបញ្ហាសុខភាពអត់ចេញសូមអញ្ជើញតំណាក់តំណងមកកាន់ក្រុមហ៊ុន EBC បាទហើយលោកបងតើលោកបងកើតអីឃើញតែសុខភាពមិនមមួនទាល់តែសោះហើយសុខភាពខ្ញុំវាតែងតែអញ្ចឹងឯងមិនដឹងជាមិនដាល់មកពីអីទេអូអញ្ចឹងហ៎លោកបងអញ្ជើញសិស្សលោកបងផលិតផលអាហារបំពន់ផោះគេមើលអាហារបំពន់អីទៅអ្នកអាហារបំពន់នោះឈ្មោះថាស្ពីរូលីណាម៉ាកាអាហារបំពន់ស្ពីរូលីណាម៉ាកាជាផលិតផលអាហារបំពន់ដ៏ពិសេសរបស់ប្រទេសជប៉ុនដែលផ្សំចេញពីសារាយស្ពីរូលីណាកម្រិតលេខ1រួមជាមួយនឹងរុក្ខជាតិម៉ាកាសម្រាប់ទ្រទ្រង់រាងកាយមនុស្សដែលទ្រទ្រង់ឲ្យរឹងមាំឡើងវិញរាងកាយទ្រទ្រង់សូមប្រើស្ពីរូលីណាម៉ាកាចែកចាយផ្ដាច់មុខដោយក្រុមហ៊ុន ABC អាសយដ្ឋានផ្ទះលេខ266ផ្លូវបរិហារ50សង្កាត់ទឹកល្អ2ខណ្ឌទួលកោករាជធានីភ្នំពេញតាក់ទងទូរស័ព្ទលេខ012 98 11 25 015 98 11 25 088 898 11 25ទៅក្នុងព្រៃធម្មជាតិបែបនេះគួរឲ្យកយគុណមែនតើផ្លែផ្លែតែម្ដងហើយមែនទេបងបាត់ហើយអូនសំឡាញ់អូអូនដើរប្រចាំមុនបលាណាបលាច្រើនណាអូនដឹងហើយបងណោះបងមើលដើមឈើធំធំហ្នឹងមនុស្សតិចគួរឲ្យអូយអូយអូយមកបលាយណោះឃើញទេបងថាមុតមុតមែនអាយូឈើបងឈើនេះនេះអូនយកព្រេងកូឡារ៉ាម៉ាឌីកានេះទៅលាបទៅបន្តិចលោឈឺចាប់ទៅបងមិនអីទេអូនលាបទៅវានឹងបាត់ឈឺហើយចាអរគុណបងអូនបាត់ឈឺហើយពូកែមែនរ៉ាម៉ាឌីការ៉ាម៉ាឌីកាជាព្រេងកូឡាសម្រាប់រឹតបន្ធូរបន្ថយនៅបញ្ហាសុខភាពជាច្រើនយ៉ាងឈឺក្បាលរមាស្គប់ដាជើងទុករមួលសាច់ដុំប្រើរ៉ាម៉ាឌីកាឈឺក្បាលជង្គង់ទុករួយចង្កេះឈឺធ្មេញស្រមោចខំមុខខំប្រើរ៉ាម៉ាឌីការមួលខ្លោះពេករលាកស្បែកតោះមុតរលាកលឿនប្រើរ៉ាម៉ាឌីការ៉ាម៉ាឌីកាជាព្រេងរឹតអស់30ដែលចាំបាច់ត្រូវមាននៅក្នុងក្រុមគ្រួសារអេលក្ខណាឯងដាក់ទីអីខ្លះថ្ងៃនឹងអូគ្នាដាក់រកទីរបស់របរប្រើប្រាស់ប្រចាំថ្ងៃនឹងគ្នាចង់រកទីដូចជាលេក្រែមសាប៊ូឆ្នាំដុសធ្មេញអូនិយាយអញ្ចឹងឯងប្រើថ្នាំដុសធ្មេញមកអីដែរគ្នានឹងនេះប្រើគ្រប់តម៉ាក់នេះឥឡូវមិនដឹងចង់ទីមកអីទៀតទេនេះណែគ្នាណែនាំម៉ាក់ថ្មីមួយគឺម៉ាក់ Smiling គ្នាឃើញអ្នកចិត្តខាងប្រើច្រើនណាស់ហើយគេលន់មកតសាថ្នាំដុសធ្មេញនេះគ្រប់គ្នាគេនិយាយថាគុណភាពល្អចំណុះក៏ច្រើនហើយតម្លៃយកទៅទូទៀតអូអញ្ចឹងហ៎
ยังสาดบองปลาถนัดรถเมย์มาสไมลิงมั้ยครับครับใส่นะเออจะเอาหนึ่งไปเตือนน้าไปนะจะใส่นะก้อนนั้นมันจะจ้องไปใส่ไปซาดได้นะแม่แต่เตเจนพี่ประตูจะให้มาชอเธอสิ่งหนึ่งให้ก้อนไอ้เหี้ยมดนะฮะมันเผื่อทำมันเป็นหมาสิ่งหนึ่งทำไมโอ้ไม่อันนี้มันหมาสิ่งหนึ่งคือหมาสมัยลิงทำไมไม่หมาสมัยลิงสมัยลิงน้าบอกมันยืมมันไปซาดรถอาบเลยมันเอาซาสอาบไปซาสมัยลิงบ่าเงียบมากันกรรมวิธียังปะตอทีสปะตอบชิมุ้ยนั้งชูบชิมุ้ยนั้งมิจฉาอุปธรรมกรรมวิธีได้เมียนเปริงกุลามาอรามาดิกะรวมชิมุ้ยนั้งทนามโดตมัยมาสมัยลิงไอเชปิเซปลิตพอลเมย์ระบักกรมดิบิซีคือสเปียรูลินามากะบ่าบ่ามุนนั้งปะตอชิมบาทก็สมทัวกาชิมีบจูนเตะโตงตือนั้งอาศัยทานให้นั้งเลยตูรสับนะสำหรับบองๆปูนปูนลูกตาลูกยายปริมัดยืนตั้งอ๋อได้เมียนบ่มน้องจังดอกสไลปัญหาสกปรีบได้กระลองเมาดอกสไลอตอนเจนนั่นคือท่าสมเชื่อตำแหน่งตำนองบ่ากาปีครูเชียวบอลมันเกิดเลยเกิดกะเทบ่าปัจเจจุนท่าไซท่าระบบกระมวลดีมิซียังเมียนตีตังนะสาขาเนื้อซีมเรียบเนื้อขนมพุ่มจุนลุงยังเมียนสาขาเนื้อแคทบัดดับบ้องเนื้อจิตสตอปปีธนูยังมีแผนเงี้ยใจใจบรรทออนู่ขังไข่เป็นเตียงเมียนจีนะแต่ตรงตัวเลขโทรศัพท์โซนดับปีหรือโซนดับปรำเปิลเก้าสับปรำใบใส่บุ้นใส่ปรำเปิลเก้าสับปรำใบใส่บุ้นใส่ปรำเปิลนั่งนู่ขังบนเตียงเมียนจีบาดให้สำหรับนู่ขังซากรังจีไข่กระปุกสปื้อนะยังมีแผนเงี้ยใจใจบ่อยเยอะนะคือนู่ซากรังเชยนะแต่ตรงตัวหนึ่งตบทัวสอบปัญญาดำบ่ามีเลขโทรศัพท์โซนจัดสับสามปรำเปิลหาสับหาใบนะสามปรำเปิลหาสับหาใบหายกรมหุ่นทมคือนู่พนมปิงนะกรมหุ่นทมนู่พนมปิงบ่าคือมีแต่บุยได้ก็มาจะล้อมนะกรมหุ่น EBC นะ EBCบ่าเพื่อจะนั้นจะจะลำบ่าจะลำจังเต๋อก่อนก็เตมาสัวจังเต๋อก็ดังตาโอ้สิงกระมุนสิงบ่าจังอะแล้วเกมอ่านเลยฉบับฉบับบ่าจังบ่บ่ปูปูลูกตาลีเย่ปริมัดเยื้องสมเตะโต้งเมาเนื้อกระมุนอาศัยฐานนุปเตะเล็กปีร้อยหกสับประมุ้ยพลอยเล็กมาร้อยห้าสับนุขังกร้อยหรือก็ขังกัดเป็ดลูกสังบ่าจำง่ายไปเจ็บปีรอยหาสมัยไปหลุดสังหรือก็เป็ดประกอบสมัครนะเนื้อกรอยนั่งหรือก็ขังเกิดนั่งนะไปเจ็บปีรอยหาสมัยเด็ดบ่าบ่สันบองบองปูปูลูกตาลีใหญ่ปริมาณโรมันเคยเตะตรงมาเลยตุรสับโซนดับปีหรือโซนดับพรำโซนดับปีหรือโซนดับพรำก็ตัวนกเก่าพรำใบดับมุ้ยมาเพย์ปรำเก่าปรำใบดับมุ้ยมาเพย์ปรำมักสายเทียดโซนไปสับปรำใบบ่ามักสายเทียดโซนไปสับปรำใบไทม์เลขปรำใบมุ้ยเทียดกระตุ้ยดูขณะเทียดคือเก่าปรำใบดับมุ้ยมาเพย์ปรำเก่าปรำใบดับมุ้ยมาเพย์ปรำนะบ่าจังบองบองปูนๆต่างอ้อได้บ่าเมียนบ่มน้องจังดอกสไลสกปรกนั่นคือท่าสมเชิญตำแหน่งตำน้องหรือก็ปรึกษาโยบอลภายในคางสกปรกนั่งบ่าเตะโตมาเลยตุรสับได้เขียนบ้านจะมีบชุนบังมิงบ่าทั้งไงได้บ่ามุนนั่งทัวกาบันโตประเทศบอดนั่งผ่องแดก็เมียนกิจสมเพียบ่าระเวียงเขียนบ้านนั่งเตะได้ชุนได้กอดบานเชียปีจมงือได้กอดเกิดจึงงือนั้นมันเหม็นติดชนำที่รำไรบ่าจึงงือนุรำมันหน้าบ่าให้ตามมาไว้ได้กอดบัญเชนั้นคือทับเชียบาลังว่าเวชราน้อยบ่าดาวกรุบกระไรตั้งโบราณตั้งสมัยไอ้ยังนาอย่างนานั้นคือทอมดาเนี่ยชื่อเจตสวัยไงบ่าตั้งขยมบาตั้งลูกตาลูกยายปริมดยืนตั้งอ่อนนั้นเอาแต่ชื่อหายคือท่าสวัยรอกรุบกระไรนะให้เชียบพิเศษชื่อหาย
วสมาหนึ่งเปียชาวตีดบ่าแต่ทำไมยังแต่ชื่อชาวยังไงนักกีฬาไม่ชื่อจะไงเวตราว่านักเปียนั้นมันเศร้าเข้าได้ผัวยังจังชี้นะอำนาจในการจังชี้นั่งนอนมายังเจ๊แต่ชื่อปัจจัยอย่างนาก็ด้อยกรมหุ่นอีบีซีไต่จะประดอลเชื่อจุ่มแน่ดังดำใบกับเอาจุ่มเนื้อนึกว่าเข้าบ่าการนายจุ่มเนื้อนึกว่าเข้าไปนอนไปขาดลุยก็เด้จังเมียนได้จำแนกดังได้ได้อาช่วยทลังทลายปิจารณะเอาชื่อเต่าบานชราอันเพรอยจังให้บานกรมหุ่นไต่จะประดอลจำแนกดังตามระยะกาบอสไรได้เมียนเขมัดเชื่อดำนางนั้นจูรุ่งกรรมที่รอดไงบ่าจังดำใบบัญเชออมปีถ้าตาแต่ดิจวนเยอะกอดเชียระเบียบไม่กอดชื่อไอให้ผลิตภัณฑ์นั้นประสิทธิภาพอย่างนั้นกอดจูบประเทศจมวยกรมหุ่นเอบีซีระเบียบไม่ส่งเชื้อดับนกเก็งสัมผัสระเวียงเขียวมัดหนึ่งอัตเตติชนโดยต่อเติบ่าเจ็ดดมบงนี้จังสควอชมูหลุปูพ้องไอหลุปูนึ่งสกนาภูมินาคมนาไข่นาได้บุญหลุปูบ่าจำเรียกภาษาครูค่ะจังนึ่งขนมภูมิหล่ออัดภูมิหล่ออัดโอ้บ่าบาดบาดบ่าภูมิไรดมบงโอ้ภูมิไรดมบงนะบ่าคุณแรงน้ำบ้องตรงโมกุมปูขัดกันดาอ๋อจังบานในท่านในเช็ดนี่เดมันใช่ไหมเดบ่าในเช็ดนั่งแดดเอาชั่วโมงรอดหมื่นอ๋อลูกปูรอดหมื่นนะบ่าลูกปูตามเด็กยมดังท่านลูกปูทลอบเชียอติตะเชียครูผงเรียนพ้องจังไงบ่าอ๋อให้สอบไงนั่งลือท่าบานสู่น้องท่าเชียนเล่นเพลงขมายเดียดบ่าบ่ายังเล่นเพลงมาเพลงการนั่งบ่อ๋อบ่ายจังบ่าเนี่ยสำหรับทางดังตรายการเพลงการไอ้แจ๊ตงหลวงปูรอดมืดนะบ่าช่วยสายเอาไอ้เทียดบ่าบ่าช่วยไอ้ออกคนหลวงปูบ่าบ่ายหลวงปูเมียนจุ่มเนียนฉลาดหล่อได้บ่าปัตตาทางครูไปเรียนอ่ะแล้วชกเท่าไหร่นะบ่ายังมาเรียนไตรดอยอ๋ออ่ะแล้วประชนประมาณหลวงปูประชนมาประชนประมาณอ่ะเลยยังหกสิบแปดครั้งโอ้บ่าหกสิบแปดได้ปะนะบ่าเรื่อยๆตามช้ามาบ่าปะนะมือเต้าดูเชียมึงน้ำมองเนี่ยสกปรกนะบ่าหกแปดไม่ปะนะมือเต้าดูเชียมึงเคยเจอเป็นหมอกระพุนมาลองมาลองนะบ่าอะไรเชียดมบงนี่เขียงบาดก็จังดังอ่อยบานหลุมอัดแต่ตรงนั้นสกปรกเราบอลปูมุนเปรย์ได้ปลาปลาเป็นเลือดพอลส่งหลุมปูจุยรีบรอบติดมือขยงบนปลาปลาลาตะพอนั้นต้องเมียนจุงมือมาย่างคือจุงมือชื่อสละนั่งหวงโอ้ชื่อสละจังนะชื่อสละมาบ่าชื่อสละนั้นเมนอะไรนั่นก็คือชื่อจังที่ในอายุมาเคยชนะไหมช่างโอ้บ่าเมนชื่อทำไมกาลปีในเชียงครูผงเรียนนั่งได้ตั้งปีมาเคยชนะเนาะยังอายุบ่าตั้งเคยชนะครองชามปอนบุญจะซับเมาเอ้ยชื่อนี่ชื่อยูเมนเต้นจังบ่าชื่อยูอ่ะชื่อนั่งโจมดาวสงายนั่งได้หายจะจมือรามรายอ่ะกาปีนตอนเชียนั่งนะบ่าไอ้โจในอย่างไม่ต้องมือจมือนั่งเวชื่อปิ้งสลักในเชิงนั่งละม้องหรือก็อย่างไหมกาปีตะบงมีชื่อไก่เชิงนี่ตะบงชื่อไก่บ่าไก่เชิงเราชื่อไก่เชิงยังอยากจะปกมดาวได้กอดทาอันนั้นจมือไก่ไก่เต่าไงไก่เต่าโอเคหายไก่เต่าจักรอย่างไรบ่าชายตองก็ทาอันนั้นจมูกชายตองโอ้บ่าต่อชื่อยังตื้อชื่อมันจะเฮียงหัวยีสอมันจะเฮียงโมลังมันจะเฮียงการจึงมันจะเฮียงเกียรติบ่าบ่าต่อลังมันจะเฮียงมันเกียรติมาเอาตื้อลังมันจะกงเวงโอ้ตามตลาดนั่งบ่าบ่าลังมันจะกงนั่งหามันจะกงมันจะเฮียงตื้อหายตลาดใครจึงตื้อบ้านชองมันจะกงเกียรติมวยเกียรติโอ้ตื้อชลองตื้อจะกงเสียงเกียรติบ่าชองตื้อมาช่วยมาสตามนั่งชองตื้อมาจมอนั่งอ๋อให้ฮัมตะมองจะกงนั่งจังไงบ่าปีตะบงฮัมกายเชิงเหนียวปีกายเชิงโม่ฮัมจะกงนั่งมองบาดโอ้บาดตัวปีกายเชิงโม่จะกงสั่งฟังข้างนึงจังสละนั่งเหม็นสราลติดตัวไอ้ได้ทนจังบาดตามสับโอ้ยคนกูกูจะนอนน้องอ่อนเมียนบาดโดยจะเลยโดยพอจะพอเลยนะบาดจะนอนน้องแจ๊กกอดพอจะสับเชื่อดีบาดปีฮัมกงยังปอดอ่อนหุ่ยซอในหงสะดงยังได้ยังกูสะตึกกงสะเตอร์สีเลือดจึงเลือดไอเอาดีบาดบ่าโอ้ยตอนนี้ปอดเอาลักชื่อลักโกลักไอลักแม่เด็กนี่แจ้งยังมาปกปูกรมมายุกมายุกโตคือนั่งเอาตึกปิงตีปิงไอนั่งไงบาดบ่าอุ้มซอแยกไปปีไข่เชียงตะใบไข่ปีไข่เชียงตะใบไข่บันปัดชื่อเป็นมาลอง
บ้าบ้าเบจิตีปีปีคายเชียงแต่บริคายนังเบจิตีเลยปัตตาอดูจริงอินเจนผู้จังดังติดเมื่อท่านผู้ตัดชื่อตั้งปีอายุมาเพย์มาอินเจนปานในท่านชื่อนังเบื่อเชื่อแต่รำไรโฮไฮมาหล่อโฮอินเจนมั้ยบ้าชื่อรำไรยังมองเอาแต่มาชนะนังเอาดาวคายตะเจนังคือชื่อยังมองดาวคายตะเจโอ้เมียนเมียนคายจะเพี้ยฉันอินเจนไงบ้าตามการเชื่อนังก็เบื่อการเชื่อตะเจจับชื่อเลยบ้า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 เบื่อก็ดาวคายก็ดาวเลยเอาไอเอาชื่อวินอ๋อไอเจ้าเจ้ามามาจนนอนยืนเนี่ยตุ่มเนื้อปะเลยเนี่ยกาลปีหรือกูก็ในเทวจิตครูบังเรียนนะนะชื่อได้ตีกาลปีนั้นชื่อได้ตีชื่อได้แต่กาลปีคำโจเทครูเรียนในงานปวนบุญนั่นไปบ่าดอยโจเทครูเรียนนั่งเรียนยังได้เรียนบ้านเราทำเจ้าดาชนามัยจับชื่อจ้าบ่าเออยี่บ้านที่ว่าเด็กนำไปเตยนิยุทธานึงคือตั้งนั้นจึงมือในจึงมือรำไรยังมีลูกกาที่เขาตั้งจึงมือคืออันนั้นแกจึงมีแนวเมียนน่ะโคตรที่ว่าจะนำบ้านไหนโอเคฮะโอ้ลูกๆๆนี่อยู่ก็ดังสบายกันท่านจึงไงแนวเมียนน่ะจ้ะบ่าจึงมีแนวเมียนน่ะจึงมืออ๋อบาดบาดชื่อนั้นสมฉบับที่ใบคายเอาใจกิเตนั้นใบคายเชียงเลยน้องบ่าจึงนี้โดยดังปีเวลีจังอ่ะนะดังแต่ใบแค่มาดองใบแค่บ่าไอ้ยายพี่เรื่องแจ๋จังดำนาดำต้องแต่ต้องเรื่องชื่อสละโจ้บ่ชื่อไอ้เซ็งเซ็งเมียนกาเตียนนี่หรือก็แต่สละมวยนั้นอันนั้นสละนั้นชื่อดาวตะบองมาพี่เรียนเด็กต่อชูเรียนตูเรียนอยู่ยิ่งเติ้ลชื่อต้องจำนั่งตอนหาเมย์บ่าบ่าต่อชื่อยังเติ้ลบ่าที่ไปงานได้บรรจักหามาได้โอ้บ่าบ่าเมย์นั่งอัดยมอัดเป็นเสมอเด็กไปตามภูมินั่งเป็นไอ้จนนั่งกอดเมาดับกอดทานั่งมีกอดช้างกอดทาอันนั่งระเบิดช่างบาดบาดโจได้ต่อกอดทาระเบิดช่างไหมบาดบาดบาดต่อระเบิดช่างแล้วก็จักนำจักไอยังเตยจักโจนงจักกงจักนงไอเตยปวดนับไงเตยบาดเตยอ๋อนั่งนั่งทางทางกูเป็ดหนึ่งพุ่มหนึ่งสระบนั่งนะบาดบาดเป็ดในกำหนึ่งอ๋อดอกกอดจักนึกบาดจังได้โฮไฮยังไงบาดจักบ้านกอดเธอเป็ดคุ้มเป็ดไอหนึ่งได้ในคุ้มเลยไอหนึ่งบาดบาดปนะดอกกระไรมั่วจึงงื้อนึกว่าล้างเตียนจังอ่ะล้างเตียนบ่าวิออดตายในตัวว่าจะชามในตัวชื่ออย่างจงก้าปีชนะมามามาตามปีดอกตัวเมียในหางตลาดหนึ่งโอ้บาบาบาอีจึงงื้อนึกว่าโดยจะรำไรรอบใครชนะมั่วมั่งบ่เยจังงื้อรอบชาบื่อเยทำไปชื่อตามปีชนะปอนโบนจะตัดดอกปอนโบนเลยเราปีปอนนั่งใช้กับชนะมั่วจึงยอมนั่งจึงงื้อจึงงื้อจึงงื้อรำไรโยมแมนเทนไอ้ดิเย่ปีใจเหมือนบ้านจังจังสู้หลวงปู่เต็กท่าเจ้าไม่หลวงปู่บ้านตำเนะตำนองมากันกรมหุ่น EBC นั่งดังตามหรือยังไอ้เจ๊บ่าคือไปเจอสมได้ทั้งไงดังที่สมบารโยดอกบารโยก็จอมปอกลูกคู่นั่งปอกเด้งตามวิธีบุรีสกิดนั่นแหละบ้านบ้านอ๋อดับบ้านตามตามดับดับปีไปงานยังเจอดับดับเตยเราเอาดับเราบ้านบ้านตอนนี้เตยจะเตรียมมือเตยโยมาเย่นั่งมาทอดเตี๋ยทอดเด้งลูกคู่เยอะนะบ้าบ้าเอาทอดเตี๋ยบ้าบ้าสายพิการแต่กูยัยเพียงกับเจ้าเวียนในนั่งไงบ้าบ้าเงินของครูนั่นเรานี่ของทอดยังเต้อดอกยังตั้งคาเลยตูสับกรมคนใดนะยังไปไปน้องมองติดตัวกูไอ้น้องบ้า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 เงินน้ำเงินน้ำเชื่อมันต้องขอจากปีโรยนาเตี๋ยนั่งเนี่ยโอ้บ้าบ้าตอนเมียนมาคาเลยบ้าจะตอนเมียนมาคาเลยตอบบ้าบ่าชนะปีปอนตอบหนึ่งเมื่อโอ้จังการจับดาวปลาหนังปีปีปอนตอบเมานะบ่าชนะปีปอนตอบเมาบ่าบ่าบ่าย่อมปลาอยากเปลี่ยนปูนคายเทียงปนย่อมเตะสู้ลูกคู่ลูกคู่ท่าระบะพายจิตมันชนะน้องเปิ่มใบคายนั่งเชียร์ตาดมองบ่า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 ปนการน้องย่อมปลาบ้านปูนคายเทียงเออเยี่ยมใส่ลุยยังเต้ยย่อมกบอาคายมาคายมาคายกลางจังย่อมมันติงเปล่าเตี๋ยเต๋อเตี๋ยเต๋อบ่าบ่าโอ้ยจังพี่น้องโมปัดละโหดแต่มองมาย่อมมีจุดเนื้อตะลือดังสปีโรลินานั่งน่ะอ๋อพี่ดาวพี่ดาวน้องอ้อคือคำนั้งดังบานนำไปในไปชื่อจังหวัดเด็กนำจังโอ้ยกายดีมกายได้มือเต๋อบ้าบ้าดอบ้าดอบานผลิตภัณฑ์บอลปูนจังโม่จังปลาจอบบุญขายจังนึงมันจีละโหดตอนนี้เต๋อจังกระเตยทำนังประกายแม่บ้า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 อ๋อครับชื่อว่าจะชนะมดอมาชนะพี่โนมามาชนะมดอให้ดอแล้วพอควรตอบหมดตอนอะไรนั้นจะตะบัดเราสมองอ่อนมีชื่อละไอ้เตี้ยเด็กอ่อนชื่อเด็กบาดบาดอีไอ้เจ้าในเบอร์จังดังหมดบ้ามั้งแต่ประตูปีปลานั้นระยะไปประมาณแค่แต่ดังทาเวโดยทาเวดังครูนายถาทู
อยากไปตัดใบคล้ายดังหมองโอ้ตัดใบคล้ายจับดังดังเมียรำถ้าโดยเฉพาะทุ่งใช่ไหมป่าทุ่งนองครูนังโกวิสลาได้ทีมแรกยังมองเป็นยี่จุงกาคืองอได้ไปสู้ยังตายุกมันยังตาต้องอดแผลเป็นตั้งยังยุกมันกี่ตั้งเอาไม่ยุกภายสายสับน้ำไอ้ได้ปนังหนึ่งเขาป่าป่ายังมียุกห้าเจียงเลยอาเจ็ดเท่าไหร่แบบอ๋อไอ้ช่างประตอปิดใบโดยทางปลาอยากเปิดใบไข่นั่นคือทางดังเฉงือนั่นทูหรือเปล่านั่นบ่าดังกระทูยังนมองไอ้ไอ้ลูกผู้ใช้แต่ปลาโตหรอฮู้ช่างเมาตั้งไหนใช้แต่ปลาเผอปลาฮู้มีลุยยังมาติงเผอแต่กระนาปีอดลุยตัดมาไข่ไอ้ยังได้ไข่กลางยังบ่าลุยยังมาติงเกี่ยวใจว่าว่าโดยปีทั้งไงไม่จูบบ่าจูบเพราะมันดังใส่เรื่องจราอ่อนเมาบ่าบ่าบ่าไอ้ยังได้ติงมากระจอกนังเกี่ยวบ่าบ่าเน่ជាងឺនឹងមើមានមានរើឡើងវិញបន្ទាប់ពីប្រើតាំងពី2010ហ្នឹងមកមានដែលរើឈឺអីឬក៏ហើមម្ដងណាឡើងវិញទេអត់មានរើតាំងពីប្រើឆ្នាំហ្នឹងមកព្រោះយើងបានថាខ្ញុំមានសង្ឃឹមវិញនៅថាពីរ៉ូលីណាហ្នឹងមកតែខែមកាទៀតហ្នឹងគាត់ទៅសួរខ្លួនទៅទៀតបាទអូឥឡូវប្រើមកាហ្នឹងណាបាទពីដើមពីឆ្នាំ2010ប្រើតែពីរ៉ូលីណាហ្នឹងតែបាទតែមកឥឡូវបាទអរដល់ឥឡូវបន្តអាម៉ាកានឹងទៀតបាទរយៈពេលប្រហែលឆ្នាំចុងក្រោយទៀតបាទ200ណាម៉ាកានឹងទៀតដល់ទៅសួរទៅទៀតបាទបាទអេឃើញប្រសើរមែនទែនណាបាទបាទហើយដល់អញ្ចឹងទៅមើលអ្នកចិត្តខាងឬក៏បងប្អូនឬក៏អ្នកដែលគេធ្លាប់ដឹងហ្នឹងគេមិនដែរគេមានអារម្មណ៍មិនដែរដែលគេដឹងថាប្រហែលដែរលោកគ្រូធម្មតាមនុស្សទៅស្ដាប់ទៅយល់មកបានដឹងថាឆ្នាំហ្នឹងវាប្រកាសវាមានគុណភាពអញ្ចឹងណាបាទគាត់អត់ចង់ស្ដាប់ផងខ្ញុំបើកចាក់មកញើចូលពីលោកគ្រូឯងឲ្យគាត់ស្ដាប់នៅក្រុមចាស់ហ្នឹងគាត់អត់ចង់ស្ដាប់ផងហ្នឹងបើគាត់ស្ដាប់គាត់ត្រូវនិយាយគ្នាណានេះថាអូមិនបាច់ទេបើអញ្ចឹងបាច់ទីបាច់ប្រើទេអត់មានគាត់ស្ញើគាត់ស្ញើខ្ញុំទៅទីម្ដងដែរកាលហ្នឹងចូលគ្រូឯងចិត្តខាងទៅស្ញើមកគាត់យកមកលេបគាត់គាត់លេបបានតិចគាត់រៀងអត់ទួលទៅគាត់ឈប់លួចវេទនាមកឲ្យខ្ញុំវិញអស់លេងថាអូគាត់អត់យល់ទេបើអញ្ចឹងអត់យល់ហើយជួនកាលមានជំងឺអញ្ចឹងវាមានរោគសញ្ញាអីខ្លះអញ្ចឹងណាបាទដល់មានរោគសញ្ញាខ្លះអញ្ចឹងបែបគាត់ថាត្រូវឯងមនុស្សយ៉ាងអញ្ចឹងណាបាទនិយាយចំដល់ដោយលពូអញ្ចឹងស្ដាប់ជាប់អញ្ចឹងដល់យល់អញ្ចឹងទៅបាទអូមិនទាំងស្ដាប់ទេខ្ញុំធត់ទុកទៀតចាំបាទអេនឹងបានមានចំណេះដឹងហ្នឹងមកបាទអេល្អណាស់អញ្ចឹងឃើញថាមិនមានកើតឡើងអីឈឺចាប់អីឡើងវិញប៉ុន្តែពូជើបន្តប្រើអញ្ចឹងទៅណាបាទខ្ញុំជឿតែដល់5ឆ្នាំហើយតាំងពី2010មកដល់ឥឡូវហ្នឹងវាអត់ឈឺខ្ញុំជឿអញ្ចឹងហ្នឹងណាបាទអេពូឈឺហ្មងដូច40ឆ្នាំហើយបាទ40ឆ្នាំតាំងពីក្មេងមកតាំងពីអាយុ20មិនធម្មតាទេណាបាទហើយដល់60បាទអាចឈឺស្លាក់នេះពិបាកមែនទេណាមិនធម្មតាទេពិបាកណាស់លោកគ្រូអើយបនដូនបនតាអើយពីព្រោះដើរអត់រួចដូចឡានបាយកង់អញ្ចឹងទៅណាអូយពីបើតលហូតហ្នឹងអូបាយទឹកអីនោមអីបាទទៅមកឲ្យហ្នឹងបាទហើយចុះតាក់ទងនឹងរឿងដូចបញ្ហាសុខភាពផ្សេងកាពះពោះវៀនឬក៏ជំងឺផ្សេងហ្នឹងយ៉ាងម៉េចដែរបានវាដូចជាមិនកើតឡើងឬក៏ធ្លាប់មានបញ្ហាដែរហើយឥឡូវវាធូរដែរឬយ៉ាងម៉េចធ្លាប់មានដែរលោកគ្រូប៉ុនកាលណាខ្ញុំទិញមកប្រើហ្នឹងដល់គ្រឿងខ្ញុំវាស្រួលខ្លួនហ្នឹងកូនចៅហ្នឹងគាត់វាញ៉ាលុយយើងទៅជឿផលិតផលហ្នឹងយកមកប្រើតាំងពីឆ្នាំកាពះតាំងពីឆ្នាំអីហ្នឹងដល់ជំងឺដំណើរអីដែរខ្ញុំទិញយកមកចាយកូនចៅហ្នឹងលោកគ្រូបាទបាទខ្ញុំទៅនោមនងយកមកចែកឲ្យកូនចៅវាប្រើផ្ទះអញ្ចឹងសពគុំអញ្ចឹងវិថាផឹកទៅស្រួលលេទៅស្រួលឆ្នាំហ្នឹងស្រួលខ្លួនបាទបាត់ជើងឲ្យធូរបាទបាទអូបាទបាទហើយកំឡុងកំហែងមិនអីទេណាដូចមើងណាបាទកំឡុងកំហែងមានតែមើងជិះម៉ូតូទៅដល់ពេញនឹងដល់មួយម៉ោងផងវាចេះទៅនឹងដល់ទៅគូនឹងបាទខ្ញុំឃើញហេឃើញមើងដូចជាមិនទរុនតរាអីទេហើយពីមុនមកខ្ញុំក៏មិនបានដឹងច្បាស់ពេលខ្លះភៀវច្រើនក៏ទេមកសួរអញ្ចឹងហើយក៏មិនបានដឹងថាពូមានជំងឺស្លាក់ធួនធោណាគេមកដឹងហ្នឹងនិយាយត្រង់តែបងពូបីនិយាយមួយគ្នាក៏អាចភ្លេចទៅវិញព្រោះភៀវមានភៀវច្រើនណាណាបាទតែតែជួបលពូពីថ្ងៃមិញក៏បានសួរនាំអីច្រើនបានដឹងសាច់រឿងទៅអូលពូឈឺធ្ងន់ដែរមិនឈឺលេងលេងណាបាទអូបើនៅក្នុងគុំហ្នឹងនៅស្រុកហ្នឹងគេដឹងទៅថាខ្ញុំនឹងជំងឺនឹងតែជកុំមកមុខហ្នឹងអូបាទអើយាយបាទបាទដល់ពូយាយអញ្ចឹងទៅខ្ញុំក៏ពីថ្ងៃមិញនេះជួបអតិថិជនដែលអញ្ជើញមកពីថ្ងៃដែលជួបពូដែរណាបាទបាទមកបន្ទាប់ខ្ញុំនឹងបាទបាទតែគាត់ដឹងតាមរយៈបងស្រីម្នាក់ឈ្មោះកាពះរ៉ាំរៃនៅតាកាទេលរហូតដល់ជា
ខ្ញុំកំពុងសុំលេខទូរស័ព្ទដែរនៅម្ដុំនឹងដែរហើយដល់ពេលគាត់ហ្នឹងគាត់និយាយគាត់ថាណោលោកគ្រូគាត់ឈឺដេកតែកទេឡាឈឺស្លាក់ហើមដេកតែកទេឡាបាទគាត់ដឹងដែរហ្នឹងអ្នកដែលមកពីថ្ងៃមិញហ្នឹងណាបាទបាទនៅក្នុងឃុំជាមួយគ្នាបើខ្ញុំនៅខ្លួនគ្នាបាទអូបាទបាទអីអញ្ចឹងបានន័យថាជាភ័ស្តុតាងមួយជាក់ស្ដែងតែម្ដងបាទអញ្ចឹងឃើញថាពេលវេលាក៏កាន់តែច្រើនហើយលពូជាចុងក្រោយនេះលពូមានអីផ្ដាំផ្ញើដល់អ្នកស្ដាប់បាទកម្មវិធីយើងបានទេដើម្បីចែកចាយជាព័ត៌មានបន្ថែមអីពូជើញបាទនៅចុងក្រោយនេះខ្ញុំសូមផ្ដាំផ្ញើទៅបងប្អូនទាំងអស់នៅក្នុងស្រុកក្នុងភូមិអតិថិជននៅជាប់ផ្ទះនិងផលិតផលពីរូលីណាម៉ាកានឹងសូមឲ្យជឿចុះគួរឆ្នាំនឹងមានប្រសិទ្ធភាពមែនដូចខ្ញុំនឹងឈឺតាម40ឆ្នាំហើយដល់ទៅឆ្នាំនឹងតាំងជា5ឆ្នាំរហូតដល់អត់មានរឺមកវិញអត់មានឈឺឡើងមកវិញ5ឆ្នាំហើយបាទបាទ5ឆ្នាំហើយបាទ5បាទក្នុងការឆ្នាំនឹងអត់មានរឺឡើងមកវិញទេគឺថាបាត់រហូតអញ្ចឹងនឹងមកឲ្យសុខភាពពុស្រួលទៀតតាំងពីបាទបាត់ជើងបាត់ដៃអីអត់មានប្រាកដទេផលិតផលទាំងអស់ហ្នឹងបាទបាទបាទអរគុណលោកពូច្រើនណាស់បាទហើយខ្ញុំបាទតំណាងក្រុមហ៊ុន ABC ក៏សូមជូនពរលោកពូឲ្យបានសុខភាពល្អបាទអូជាទាំងស្រុងថ្មងបាទហើយជាពិសេសលោកពូបានតាមដានស្ដាប់កម្មវិធីរាល់ថ្ងៃអញ្ចឹងលោកពូណាបាទបាទតាមរាល់ថ្ងៃទាំងយប់ទាំងថ្ងៃនឹងថ្ងៃក៏ស្ដាប់យប់ប្រចាំបាទបាទអញ្ចឹងអរគុណច្រើនលោកពូណាបាទអរគុណអរគុណច្រើនជម្រាបលាបើយើងទៅតាមអ្នកជំនាញខាងសុខភាពដើម្បីឲ្យមានសុខភាពល្អលោកអ្នកគួរតែទទួលទានអាហារដែលសម្បូរទៅដោយអាល់កាឡាញចំនួន 80% និងអាហារបង្កើតអាស៊ីតចំនួនត្រឹមតែ 20% ប៉ុណ្ណោះហើយលោកបងតើលោកបងកើតអីឃើញតែសុខភាពមិនមាំមួនទាល់តែសោះហើយសុខភាពខ្ញុំវាតែងតែអញ្ចឹងឯងមិនដឹងជាមិនដាល់មកពីអីទេអូអញ្ចឹងហ៎លោកបងអញ្ជើញសាឡបងផលិតផលអាហារបំពន់ផោះគេមើអាហារបំពន់អីទៅអ្នកអាហារបំពន់នោះឈ្មោះថាស្ពីរូលីណាម៉ាកាអាហារបំពន់ស្ពីរូលីណាម៉ាកាជាផលិតផលអាហារបំពន់ដ៏ពិសេសរបស់ប្រទេសជប៉ុនដែលផ្សំចេញពីសារាយស្ពីរូលីណាកម្រិតលេខ1រួមជាមួយនឹងរុក្ខជាតិម៉ាកាសម្រាប់ទ្រទ្រង់រាងកាយមនុស្សដែលទ្រទ្រង់ឲ្យរឹងមាំឡើងវិញរាងកាយទ្រទ្រង់សូមប្រើស្ពីរូលីណាម៉ាកាចែកចាយផ្ដាច់មុខដោយក្រុមហ៊ុន ABC អាសយដ្ឋានផ្ទះលេខ266ផ្លូវបរិហារ50សង្កាត់ទឹកល្អ2ខណ្ឌទួលគោករាជធានីភ្នំពេញតាក់ទងទូរស័ព្ទលេខ012 98 11 25 015 98 11 25 088 898 11 25ស្អីណាចកូននឹងទៅណាទៅណាយោចុះស្អីទៅកូនអត់មានចង់ប្រសាយប្រសាស្អីណាបានតែទេទេចេញពីបន្ទប់ទឹកឲ្យមកឈរធ្វើស្ញាញ់នឹងហើយកូនឯងវាអត់មុតនឹងហ៎ខ្ញុំព្រោះថាមកស្ពេញមកស្ញាញ់ទៅណាម៉ែអូហើយអានេះមិនមែនមកស្ញាញ់ទេគឺមកស្មៃលីងណាម៉ែម៉ែមកស្មៃលីងស្មៃលីងណាបើមិនយល់មុនពីសាររត់អានទេខ្ញុំល្អសស្អាតដល់សាស្មៃលីងរ៉ាម៉ាឌីកាជាប្រេងកូឡាសម្រាប់រឹតបន្ធូរបន្ថយនៅបញ្ហាសុខភាពជាច្រើនយ៉ាងឈឺក្បាលដោយមុខស្ពឹកដែលជើងទុករមួលសាច់ដុំប្រើរ៉ាម៉ាឌីកាឈឺក្បាលជង្គង់ទុករោយចង្កេះឈឺធ្មេញស្រមោចខំមុខខំប្រើរ៉ាម៉ាឌីការមួលខ្លោះពេករលាកស្បែកកោសមុខរលាកលឿនប្រើរ៉ាម៉ាឌីការ៉ាម៉ាឌីកាជាប្រេងរឹតអស់30ដែលចាំបាច់ត្រូវមាននៅក្នុងក្រុមគ្រួសារបាទងាកមកកាន់កម្មវិធីយើងវិញបន្ទាប់ពីបានស្ដាប់នៅកិច្ចសម្ភាសរវាងខ្ញុំបាទជាមួយនឹងអតិថិជនណាដែលលពូរត់ម៉ឺនបាទនៅខាងព្រែកដំបងបាទព្រែកដំបងស្រុកមុខកំពូលយើងតាមផ្លូវជាតិលេខ5លេខ6បាទផ្លូវជាតិលេខ6ណាផ្លូវបត់រកាកោងបាទគាត់នៅប៉ៃខាងហ្នឹងបាទ
ไอ้ก็นึกแต่ปลาผลิตผลช่างสับไงบ่านึกแต่ปลาปลาไทยตอมสุขภาพแต่งกรมครัวซาเนี่ยอยู่ยูเคยเจอหมอติงมาดองนะเจี๊ยบใส่หนังโยะทมทมดังก็ปลาระหูตลอดละเบิกเพลย์เชียมคอเลซีพลัสเนี่ยผลิตผลเซ็งเซ็งจะจราอันเตี้ยเนี่ยแต่ก็ปลาดังปลาจราอันให้สุขภาพดังโกหล่อบ่ายปลาเมนติดชะน้ำได้อยู่เฮยนะยังเกิดมือตั้งปีชะน้ำปีปอนดับเมากอดปลารอไงยังเอาตัวปลาสกปรกกอดนั่นคือถับซาโยเมนเทนบ่าจังเฮยบันทาเรื่องจุ่มงื้อยังเคยทาจุ่มงื้อสละจุ่มงื้อสละนี่ดูกอดบานเมียนภาษาจังตะบงได้ชื่อไก่เจอไงประตัวไปชื่อไก่เจอหลังกบาลจะกุ้งนะบทต่อปีหลังก็บาลจะกุ้งมาค้างมาหลังก็บาลจะกุ้งเซิงทีดมาชื่อไก่จึงเซิงทีดรหดดอลฮิมดาวเลยรวยกันเนี่ยไอ้จึงือนั่งมันเติมมาเลยนะก็ตั้งปีอายุมาพีนะรหดมาคราวนั่งเล่าแต่ทัวครูบังเรียนนั่งเล่าก็ชื่อทีดบ้านั่งจึงือสละรำไรนั่งบ้าจ่าปีดาวก็ตาจึงือชายเต่าแต่ก่อนใหญ่นั่งชื่อไก่จึงชื่อไก่จึงนั่งวิเชษสัญญาเราบอสละตะบงไอ้ดอลไปยังอัดเชียบาลไอ้ไอ้ตรมเต้าเต้าผัวปีตะโบงเมาเมียนไอ้ถือเชียบาลบานกรุกร้อนบ่าดันฉันไปเจอแต่ชื่อต่อต้อยมาตัวครูนั่งนะกาเชียบาลจึงงือสละนี้บ่าเส้นยังตรมแต่เล็บทั้งน้ำดำไม่กลมเอาชื่ออ่านังเวียบานเฮ้ยยังถือแต่เล็บไว้มาตามปิดด้วยบ่าปนใจบ่าสันยังเล็บแต่น้ำอัดบานจุ่จุลบ่าอัดบานจุ่จุลเอาเรียงกายนั่นคือทวีดาวหลังวิงเต้อันนั่นคืออัดเงี้ยเชียร์ได้จึงงือสละนั่งบ่ามันเงี้ยได้ไปพูดจึงงือสละนี่แบบเปะปอนจุ่มน้อยชราอย่างเชียร์ปีเซฟเวทเวอร์เอาอย่างเลี้ยห้ามนั่งเราเลี้ยบ่าเราเลี้ยไอ้กาเราเลี้ยนั่งเวียไอ้นั่งบังกอลังดอยปุบปุบบัตเตอรี่หรือก็ปุบปุบเมโรกันมวยเวียไอ้บังกอลังดอยปุบปุบยูริกแอซิดเนอะปุบปุบแอซิดลังขปัวเนอะอันฉันแอซิดนั่งกาลนาเวียเมียนนกนงเชียมเยิ้งเวียรถตามเชียมตามสไซเชียมให้เวียต่อจวบตะน้านอมเอาโรเลียตะนั่งเนอะจวบกบาลจุกุ้งโรเลียกบาลจุกุ้งจวบสละมเรียมใดมเรียมเชิงโรเลียมเรียมใดมเรียมเชิงจวบไก่ชิงเลี้ยไก่ชิงพวกเวสีช่างใจบ้าเวสีช่างใจละบาสันทงนทงโอพวกโกตกทิศรอโหตดบักใบโคขาดออกทิศก็เมียได้บ้าจังจึงงือสละนี่คือทาเต้ากาเชียบาลนั่นคือทาอ่อยมัดจัดอ่อยตรมเต้าบ่มพอดไอเชียปีใส่ตัวเมียนผลิตภัณฑ์เต้าจุ่จุลเต้าช่วยบ่มบัดกาเราเลี้ยนังพ้องช่วยทัวอ่อยอาซิดนังถอยพ้องเนี่ยผลิตภัณฑ์นั้นเวชีอัลกาไลน์เนี่ยอัลกาไลน์นั่นคือเมนตัวนิติกรุบกรองเนี่ยเอาปุบปุบแบตเตอรี่มาจำนวนได้มันเท่ากับอัลกาไลน์นั่งบ้านบ้านไอ้ประชาชนไปยังเติมแต่เล็บทนำเล็บทนำนั่งเวมันเชียร์เต้จะงื้อสละนี่แบบจะแสดงโดยลูกปูรอดมือนจังเนี่ยแบบกอดมาเชียร์ชมวยนั่งผลิตภัณฑ์สเปียร์ดูรีนาร์บอกกรมหุ่นอีบีซีกาลปีชนำปีปอนดับมาเกิดเนี่ยเชียร์เราหัวดาวสับไงให้เมนตากอดเนะแต่ชวนตีเทียดฉลาดนะได้เชียร์นั่งยังช่างให้บางเขียบาดนะได้เชียร์ดำนางกรมหุ่นอีบีซีไต่แต่ปุ่นยลจูนถากาดอสไรสละกระดอยจิมงือรำไรเซิงเซิงกระดอยคือถัดเตียนเตี้ยกาจุจุลใบยังตรมแต่กาดอสไรบ่มบัดกาชื่อชับเวียมันเชียร์ปีบัวสมัติเพียบจุจุลปีทอมไอเชียร์ไปทะเลบ่าสมัติเพียบเรียงกายชูชูปีทอมาเชียนเวททะเลเอ้ยโดยฉะนั้นต่อโรผลลัพธ์ผลจุ่มนุ่ยในขนมกาชูชูบ่ามันจังเวอัดเชียวันนั้นเราทำไรจังเวก่อนเราทูทูนะแต่บ่าเอาเชียตั้งสองเวอัดเองให้สละเต้ากาเปรตีดบ่าอัดเมียนเพียบาลติงตัวไอเต้ารู้เจ๊จึงงือสละนี่นอกบองใส่มวยในขังตึกทลาเนี่ยบ่าเตะกอดหนึ่งตึกทลานั่งบ่าชื่อสละตังปีเมงเมาบ่าตังปีเมงตบเชียบาลดอลเวียดนามดอยมันเชียทีนั่นจังปันดอลมันเชียปีกรมหุ่นอีบีซีโดยลูกปูมันจังปันสัวระกวาดปลาติดตัวจังโอ้ปลาชะลาหน้าบ่าปลาไอ้กวาดทากวาดสละตังปีเนาเรียนเตาเรียนนั่งเตาปะล้อง
นะกอดปัจจัยตาเต่าปลองแล้วมีรวยเจ้นะเอาปุกนั่งคือนะโปเต่าปลองบ่าบ่าได้รวยนะไอ้คนนี้นุขายคลายขาดปลองโปเต่าปลองบ่าไอ้กอดตบเชียบาสกราวมันเชียตีมพดมาเชียโดยลูกปูรัดมือมันช่างปนกอดไอ้ขมิ้งเชียงติดบ่าไอ้สอบไงกอดปลาดูตะเคียนกรมกลัวซาดอลปุกลูกมาได้ลูกปุกเนี่ยมาได้กอดปลาตีดนะนี่ช่างให้บันทาบองบองปูนลูกตาลยปริมตังอได้กระปงแต่ตามด่านดับนั่งเมียนปัญหาสละไอ้คือทำเอาเฉยมาดอสไรเชงเพียบาลเอาไปเชียตังสรงเต้าผัวจึงอื่นนี้ยังดังให้ทาเวียมันเงยเชียเต้บะเสนยังดอสไรมันเต้านู่นะกระมวลอีบีซียังเมียนผลิตผลปัญญาหน้าก็น้อยบะจำใบเต้าปลาปลาอสดนู้ดแต่ปลาจังอัดเอาเช่าเลยบ่จำบัดเต่าปลาเนื้อบ่บัดกาชีจับนู้ดแต่ปลามันปลาปลอตีปนได้เอาไว้เด็กยมบาลเลือกหลังนี่คือทายังจุ่ยจุลเนื้อให้บ่สันบาลปลาซ้ำจะมวยนั่งเป็นเลือดแต่พอลโดยจิตตักคลอโรฟิลโดยเชี่ยววิตามินซีโดยเชี่ยคาลเซียมเนื้อสเปรูลินามากาแตงบูนมุกนั่งอ่ะบ่บาลซ้ำนั่งโอ้ปิเซมเป็นแต่ไหนฉับเชียให้เชียตั้งสรงเตียดเลื่อนเตียดอาจจำไปโอ้ไปลายดอลดอลอยู่แข่อยู่ชนามได้มาใจเนี่ยนั่งบานเปล่าปรับซ้ำคะแนนช่างขัดเลื่อนเนี่ยพี่พวกกาเปล่าปรับนั่งดับไปประชังตัวเลี้ยนั่งพ้องจู่โจลช่างใช่พ้องเนี่ยช่วยปุ่งรึงช่างตันนั่งอ่อยคลังหลังวิ้งช่วยปะทอยอาซิดประชังอ่อยเลี้ยแค่นี้ตัวยังดอสไลใบพลูนั่งบันบันบ้านบ่มันดอสไลพลูจุ่มเรานั่งเด้คือถ้าเตารวยเจ้าเงือสละนี่เตารวยบัดตู้ใบถ้าเชียให้ก็เรือหลังเวงได้บ่าจังให้บันก็ลองเมายังเมียนเนี่ยเงือสละได้กอดเจ้าแต่โอนไอ้ถ้าเธอมาทูมาทูเชียบานเป็นเชียดอยสายดอยสายกอดอัดบานมาจุ่ยบ่าอัดบานมาจุ่ยอันนี้จีปัญหาเจ้านะจังดำพญาดอกบองบองโอนโอนลูกตาลีเย่ปริมตังอ๋อได้กระปงแต่ตามด่านดับกรรมวิธีตามระยะ Facebook ได้ตามระยะ YouTube ได้ตามระยะกรรมวิธีวิทยุได้เนอะบะเมียนปัญหาสลักเนอะกรุ๊ปประเภทต่างอ้อสมเชยมาดอสไรเชงนะสมเชยผลิตภัณฑ์เมียนให้ก่อไปเชื่อถ้าอัดเมียนไปชังชุมวิเนอสดเต้อสดได้เต้าปลาปลาเจาะบะคลาสกิปลาผลิตภัณฑ์นี่สลักนั่งเมียนพญาเมาปีคราวไอเชงปุ๋ยกลูโคสามินอันนั้นวิจุลสละให้ปัญญาเวมกรุปเตปราตรมกลุยโกสมินไอโนบ่าอัดไอเตอรุยเตปราหมมุกจังเนื้อตัวแต่ยังกุ้มดอกนงกาดอกสลายอันนั้นบันบานเนื้อบ่มจังได้ก็ยังเนี่ยครับปรารบชนะมันดอกบันนั่งบ่าอัดเตอรุยเตเนื้อผู้ชงือดอกยมเย่จังท่าเต้ากะปรึกษาอย่าบอกเต้ากะดอกสลายอ่อยจำจมหน่อยบ่าจังนิจกาดาเตือนการดำเนินเป็นยุลบันไทม์ปีขยมบาสได้เช่นดำนางกรมหุ้น EBC บ่าสันบองบองโอนโอลุกตาลีเย่ปริมตังอ้อได้กระปงตามดานสับเมียนปัญหาสละรำไรนะอาซิดลางรเลียสละนะชื่อบาลจะกงจกโรยสปึกสปุนชื่อบาลชื่ออังปุกสปูดบ่าสมเชยมารอกรมหุ้น EBCให้แล้วนี่ยังเมียนคาลเซียมมาวิ่งเฮ้ยนะไปเจาะจูนถักคาลเซียมเมียนสต็อกวิ่งเฮ้ยบ่าเป็นเลือดแต่พอลเมียนสต็อกกรุกรอนวิ่งเฮ้ยบองบองปูนต่างอ้อต่างปีธนำพเนจรปัตโต้ธนำพเนจรกรอบไอเมียนคอมพลีบ่าสมเชยตำเนตตำนองบ่าสันเตลกาบ่าเขียนบ้านสมไปเจาะจูนใส่ทันเลยตูดสับสายจิตทำไมบ่ายังเมียนพเนจรเงี้ยยังเมียนสาขาโดยจำเรียบจูนจังทายังเมียนเอาคางซิมเรียบนะเราขนมพุ่มจุนลุงนะให้เราคางบัตรบองบ่าเราคางสต็อปปี้ธนูจิตสต็อปปี้ธนูบ่าสำดาวตราที่เพลิงปันหูสต็อปปี้ธนูปัญหาของสมัยยังเมียนพเนจรเงียเราคางบันตีเมียนจีนะยังเมียนพเนจรเงียใจใจเราคางภาษากลางจีแข่งกับปุ่งสปื้อบ่าจังบัสันจังบานเรากะไรนามุ้ยสนับลือหายให้จังปิกรูจบอลไออย่างนะสมเตะโต้งหมอกรมหุ่นทมกรมหุ่นทมนู่พนมปิงเมียนตะมวยเต๋คือนู่ขังกร้อยหรือก็ขังเกิดเป็ดลูกสังจำไงไปให้เจปีรอยหาสมัยบองบองปูปูลูกตาลีเย่ต่างอ้อสมเตะโต้งบับเตะเล็กปีร้อยหกสับประมุยพลอยเล็กมาร้อยหาสับบ่าพลอยเล็กมาร้อยหาสับ
เทียเล็ปีร้อยหกสับประมุยยังทั่วดำน้ำตามพลูมาร้อยหานั่งโจจบระบองเป็ดปีขังทบุ้งเนี่ยระบองเป็ดนั่งคือโจไปเลือม้าไปหลุดซังนะยังโจไปเลือม้าระบองปีขังทบุ้งนั่งพลูนั่งมุ้ยเนี่ยจะรอพลูนั่งแล้วคือมือเมียนยักษ์ฉลาดเนี่ยโดยสับเบิกทวีตันดังมวยเทียดฉันไปหลุดซังนั่งนะพลูปีขังทบุ้งนั่งโจม้าพลูมาร้อยหาเฮ้ยฉลองกัดพลูขังกระไรเป็ดดังมวยเทียดบ่ามาฉลองกัดพลูนั่งเฮ้ยมาฉลองกัดพลูขังกระไรมวยเทียดบ่าฉลองปีพลูมอยตรองนะอัดบัตนาดิฉลองพลูขังกระไรนั่งประหารเจียใส่สับหาสมัยนั่งปั่นมือบ่าเจียใส่สับสหาสมัยบ่าดั่งถักกรมหุ้นอีบีซีบ่าคือนับแต่ปีร้อยหกสิบมวยดังไอ้บ่ากรมหุ้นอีบีซีนะแต่ต้องเลือกตัวรับเพราะฉันบ่าวบองบองปูปูเลือกตาลีเย่ปริมดโรมันเขินคือโซนดับปีหรือโซนดับพรำก็ตัวโดยขณีตีโซนดับปีก็บ้านโซนดับพรำก็บ้านก็ตัวเก่าพรำใบดับมุ้ยมาพีพรำเก่าพรำใบดับมุ้ยมาพีพรำมาใส่ที่โซนไปสับพรำใบบ่าโซนไปสับประใบไทม์เล็กประใบมวยเทียดก็ตัวโดยคะแนนเทียดคือเก้าประใบดอกมวยมาพยายามเก้าประใบดอกมวยมาพยายามนะบ่าเชียงสมตำแหน่งตำนองบ่าไอออกคนชราชุมพวกาตามด้านนะปัญหาสกปรกนั้นบ่าไอสมช่วยใจใจปอดเมียนต่างอตามเดียเฟซบุ๊กตามเดียยูทูบไอดังการตามกรรมทีวิชูบ่าสมช่วยใจใจปอดเมียนต่อต่อคะแนนบัตรดำนางกระมวลดีบีซีสมออกคนชราให้สมจุบเรียบเลี้ยจูบคะแนนเอาไปเลี้ยงไงสายตามไปเลี้ยงหนึ่งมองดอกได้บ่า